अंत पड़ तरह इंका इनकम्मा इकड़ा अम्मा पेमन एवर ये मोहम्मे अड़गन अंदकनी दी तो आ मूडो पे शाहूकार की अट सर सामधानगा चपकेमटावया राध इनालू एवर तो कापर चेसो अतने अदेला आयन का आयन का कुर्रा कदन लेगा आयन का कुर्रा बैठक रेगा रेडी रावच्छे राकपोना वे एर्पट मेस्तम दृष्टि राध जीव मावल नाशनमें काबट्टी राध जीवता बागे बाध्यता इनालू अवकाश इंका कुछ रोज चूँ राध पे कृष्ण तो जरूर चूपस् सर बाबू नुअंत का अलागे पिचि पिचि वेश चूप चूडा रेडियो इंकेवर इनकेमी चूपल अगर नोर मुझरा इलांट वागुड़ वागुतावने मुझे जाग्रत अन्नी विषया वाले प्रश्न अड़गर अड़ते अड़गने प्रश्न के समाधान चपाली आ पिल गुरी आपुर गुरी यानी नोरे वील रेडियो प्रयाण कदा इक वेसाव जन वस्तु बड़ी एक्त इकड़की चलो नमस्कार वे अतक अबाई ने सारी चूपे अला कृष्ण कृष्ण बाबू चुनाव कट बाटल तो विनय विधेयल तो पाल वारस्तु गड़प दाटे अंत इंटना उद्योग उद्योग तप उत्त असल गड़प दाटी एरगे नमेंडी बाबू इंतवर चुनाव ये उद्योग बाबू हैदराबाद राजलक्ष्मी इंडस्ट्रीज मेनेजर का पे जीतमेंफी कड़पते जीत कटी अंदर आफी बाबू इंटा इंटा इंट पने इंट पने आवड़ा अभी अदे पड़ी समस्या परपाटी आवड़ेमेंशी अड़कूद आवड़ संगति बाबू अभी नैन आवड़ कापुर अना ने आवड़ कापुर संगति अड़कूद नेकूदी बिल्ली कड़ ने कापुर असल विषय कापुर ने कदमी कावे कुर शुभ में अड़कें मे वाइट अच्छे कापुर मेरेमो कुर्रा गर्भगा जरूर कुर्रा ने कापुर अर्थम का चुनाव अच्छे कुर्रोड़ की पेड़े और अम्मा तो कापुर चेसना उदा पिछिपेना उदेवना संबंध अंत ले भय संबंध अय्या सुंदरराय कुर्रा ने बुद्धा अम्मा शास्त्रा वाले अड़कों से चारा सतोष का उंदरमय गार इंत कला मन आनंद कल बाबू नी पेर आये पेर का बाबू नी पेर बाबू मैं अड़ी नी पेर अबाई पेर कृष्णारावे अबाई चपनी वी चुनाव बाबू मटल रावा अभी मटल रहा का अबाई मितभाष मितभाष केस अर्थम इतनी मटल रहा मूवन अय्या सुंदरम गुजार चलिए संबंध अय्या मूवन का मार्चु मैं वे माटा मेरे प्रश्न समाधान चपदी मैं इनको एनकेदी मावल संगति चपेस्ता भय
संबंध संबंधा पनता मन पेदो संबंध चूसी मनमे खाएं मेम चूप मेडो ताड़ी कटे चेल पर्थम ओम तद्ब्रह्म ओम तद्वायु ओम तदात्मा ओम तत्सत्यम ओम तत्पुरुषोन्नमः अंतच्छदधिभूतेष्वायाहं स्मृति तञ्जज्ञश्चपसत्कारमिन्धत्मरुद्धत्वं विष्णत्वं ब्रह्मत्वं प्रजाप्ति पापोज्योतिरसमृतं ब्रह्म भूर्वस्वरूपं ईशान सर्वविद्यानां ईश्वर सर्वभूतानां भजंत्रीलो वायिंचंडि बाबू मंगल धारण का रावकारं पोयि पद निमिषालैंदि वाची आवाची लेदंडि वाची टाइम प्रकार मंगल धारण से अदना कुदे ताल कटे दिन वाल मंजना चलना अनुभवे टाइम प्रकार ताल कटा वाची में इंका पद निषा टाइम अंतर आगवल अलूड़ गारे बाने दाने वाले एम भरी अल्लू गारे कदा अल्लू गार इत प्रकार बाबूगार बदलगार इंका राहुल चत मन नये आने कटा इंस्पेक्टर को आगमें आगदावा इनके पनी कनबड़लास तो वा अर्थ कला इकड़कोचारो बा इंस्पेक्टर गारो एवेसी आपजे उद्देश्य तो मिम्मेल इकोचारे एमेंटा जगे इंत कल्याण पकन लावगड़ पकन चक्कर इंत जनाभा अर्थंवा भार्य मल्ली चूडी చూడండి అభినందన సభ భార్యాభర్తల గనక భార్యాభర్తలను కలిపి ఫోటోలు తీయాలి గనక దండలు వేయించాం ఫోటోలు తీయించాం చూసారా వేయించాం తీయించాం అంటున్నారు అంటే ఇలా బ్లాక్ మెయిల్ చేయడం కోసం వేయించారు తీయించారు అన్నమాట
జనాభా వాళ్ళిద్దరూ సంసారం చేస్తుండగా నువ్వు చూసావా? మీరు మీ భార్య సంసారం చేస్తుండగా నేను చూసానా? సంసారం చేస్తుండగా ఎవరు చూడరండి, కాపురం చేస్తుంటే వచ్చి చూస్తారు. అదేనయ్యా, వాళ్ళిద్దరూ కాపురం చేస్తుండగా నువ్వు చూసావా అని అడుగుతున్నా. కాపురం అంటే నేను వెళ్లేసరికి వాళ్ళిద్దరూ ఒకే ఇంట్లో ఉన్నారండి. ఆ అబ్బాయి బాత్రూమ్ లో స్నానం చేస్తున్నాడు, అమ్మాయి వంటింట్లో ఏవో కూరలు తరుగుతుంది. జనాభా లెక్కలు చెప్పండి అన్నారు. ఏ చెప్పలే అన్నాడు. అమ్మాయి వచ్చింది, జనాభా లెక్కలు చెప్పింది, నేను రాసుకున్నాను. మరి దీన్ని బట్టి వీళ్ళిద్దరిని భార్యాభర్త అనుకోమంటారా, అక్క తమ్ముడు అనుకోమంటారా, లేక బావ మనవలు అనుకోమంటారా? చెప్పండి. చాలు, కరెక్ట్ పాయింట్ పెడుతున్నాను. దీని గురించి బాగా ఆలోచించండి. నువ్వు మనవి ఉన్నట్టు ఏమండి విన్నారుగా, మీరైతే ఏమనుకుంటారు? భార్యాభర్తలే అనుకుంటాం. నో నో నో, ఇవి కూడా కాకులు లెక్కలే. ఏమిటండి ఏమిటండి, మీరు అనేది జనాభా లెక్కలు, కాకులు లెక్కలు, గద్దలు లెక్కలు అన్నారంటే బట్టి నేను ఒప్పుతాను. ఆ లెక్కలు అందరూ కాకులు కిందమ్మా. ఈ విషయంలో మీరు మీ మాట ఉపసంహరించుకోకపోతే కేసు పెట్టి కోర్టుకి వెళ్ళగల జాగ్రత్త. ఈ విషయంలో మా నాన్నగారు తీవ్రంగా ఆలోచిస్తున్నారు. చూడండి, పవిత్రమైన జనాభా లెక్కలను బట్టి చూస్తే వీళ్ళిద్దరూ భార్యాభర్తలు తెలుస్తుంది. వాళ్ళిద్దరూ కాపురం చేశారని ఇప్పటికైనా మీరు ఒప్పుకుంటారు? లేదు, ఆ పిల్లతో కాపురం చేశాడని ఎందుకు అనుకోవాలి? రంకు సాగించాడు అనుకోవచ్చుగా. అదే ఆ సంబంధం వ్యభిచారము, సంసారము తేలేంత వరకు నేను ఇక్కడి నుంచి కదా. నిజం చెప్పండి, ఆ సంబంధం ఏమిటి? ఆ సంబంధం ఏమిటో నేను చెప్తాను. సుబ్బమ్మా వచ్చావా? రామ్మా రారా, సరిగ్గా సమయానికి దేవతలు వచ్చావు. ఆ నిజానికి వీళ్ళు చెప్పమ్మా. చెప్పడానికే వచ్చాను బాబు. ఎంతైనా ఆడపుట్టుకు పుట్టి 40 ఏళ్ళు కాపురం చేశాను కదా, చూస్తూ చూస్తూ ఒక ఆడకూతురు జీవితం నాశనం అయిపోతుంటే సహించలేక మీరు పిలవకపోయినా వచ్చారు. వచ్చారు సరే, ఇంతకీ వీళ్ళిద్దరు భార్యాభర్తలేనా? పచ్చని పెళ్లి పందిట్లో నిలబడి ఆ బతుకు ఎలా చెప్పను బాబు. వీళ్ళిద్దరూ ముమ్మాటికి భార్యాభర్తలు. సుబ్బమ్మ, సుబ్బమ్మనే బాబు, సాక్షాత్తు సూరకత్తుల సుబ్బమ్మనే మాట్లాడుతున్నాను. నువ్వేనే ఇలా మాట్లాడుతుంది? ఆనాడు అమ్మాయిని పెళ్లి కాకుండా మా అబ్బాయితో ఉన్నందుకు నువ్వే కదా మందలించావు. అవునయ్యా, మందలించాను. ఆడపుట్టుకు పుట్టి పెళ్లి కాకుండా పరాయి మగాడితో కలిసి ఉన్నందుకు ఆ రోజున ఆ అమ్మాయిని మందలించాను. మంచో చెడో, నీ కొడుకుతో కాపురం చేసిన అమ్మాయిని వదిలేసి మరో అమ్మాయిని నీ కొడుకు కట్టబడుతున్నందుకు ఇప్పుడు నిన్ను మందలించడానికి వచ్చాను. ఓహో, నువ్వు వాళ్ళతో కలిసావా? కలు కలు, ఎవరెలా ఎదురు తిరిగినా నా కొడుక్కి అమ్మాయిని చిచ్చేస్తే పెళ్లి చేయకపోతే నేనే చేస్తాను. వీళ్ళిద్దరిని కోర్టుకు తీసుకువెళ్ళి జరిగిందంతా చెప్పి అక్కడే వాళ్ళ పెళ్లి జరిపిస్తాను. ఎవరు అడ్డం వస్తారో నేను చూస్తాను. కరెక్ట్ పెద్దమ్మా, బాగా అడుగు, ఇంకా అడుగు. ఏమయ్యా, డబ్బు కోసం, కట్నం కోసం ఒక ఆడపిల్లకి అన్యాయం చేసిన తాలక ఇంకొక ఆడపిల్లకి అన్యాయం చేయాలనుకుంటున్నావా? నిన్ను వదిలిపెట్టకూడదు సార్. ఒకసారి పెళ్లైన వాడు మళ్ళీ పెళ్లి చేసుకున్నాడని తెలిసి ఇతను అరెస్ట్ చేయడానికి వచ్చాను. అరెస్ట్ చేయాల్సింది డబ్బు కోసం కుట్టిపడ్డ ఇతని సార్. అలా అయితే కట్నం ఇస్తున్న మిమ్మల్ని కూడా అరెస్ట్ చేయాల్సి వస్తుంది. ఆగండి, ఎవరిని అరెస్ట్ చేయకుండా ఉండాలంటే ఇప్పుడే ఇక్కడే వీళ్ళిద్దరికీ పెళ్లి జరిపించాలి. అమ్మా, ఆ మాట ఎప్పుడు అంటారా చూస్తున్నాను. మీరంతా ఏమంటారా? ఒకటికి ఒకటై కలసిన జోడ నేను మా ఆవిడ, నేను మా ఆవిడ. పాలు మీగడ ఒకటికి ఒకటై కలసిన జోడ నేను మా ఆవిడ. వయసు బాయ్